มาแล้ว บ่าวอีสานมาแล้ว มาฟังเสียงแคนจ้าว เสียงแคนห้าว เสียงแคนร้องส่งเนาะพี่น้องครับผม เอาไปลงหม่องนั่น เอาไปลงหม่องนี่ เอฟซีท่านให้คอยฟังซะแล้วครับผม อ้าว กราบสวัสดีพี่น้องเฮาสู่ผู้สู่คนนะครับ แฟนๆ ของบ่าวอีสานพิณแคนนะครับ ทางกำฝ่ายช่องยูทูบ มื้อนี้ก็มากับเสียงแคนคือเก่านะพี่น้องครับ มากับเสียงแคน แต่ว่าเป็นแคนเต้าคีย์ G ไมเนอร์เนาะ คีย์ G ไมเนอร์นะพี่น้องครับผม G ไมเนอร์ A ไมเนอร์ F ไมเนอร์ D ไมเนอร์ กะเป่าคือกันเบิดเด้พี่น้อง เป่าในลายเดียวกัน เป่าแบบเดียว เพียงแต่ว่าเสียงมันสิแตกต่างคนละบันไดเสียงซื่อๆ เนาะ คันเป็นเต้าหนึ่งก็เป็นหมดสู่เต้านะครับ แต่ว่าแคนที่เพิ่นเรียนอีหลีเนี่ยก็สิเป็นแคน A ไมเนอร์นะครับ A ไมเนอร์มันสิง่าย มันสิตรง พวกตัวโน้ตตัวหยังมันสิตรงกันกับเครื่องสากลเนาะ เพิ่นก็เลยเอาแคน A ไมเนอร์มาสอนเนาะพี่น้องครับ ถ้าเป็นแคนคือจั่งแคน G แคนหยังนี่สอนได้อยู่ แต่ว่าเวลาเฮาสิบอกตัวโน้ตหยังมันสิได้ทดลงได้บาด มันสิบ่ตรงกันเนาะครับ คือจั่งหมายความว่าคือจั่งแคน A ไมเนอร์นี่เนาะพี่น้องครับ A ไมเนอร์นี่เนาะ A ไมเนอร์นี่ลูกโป่ง ลูกจั่ง เพิ่นเอิ้นลูกจั่งเนาะ ลูกจั่งมันสิถืกลูกลาเนาะ นี่ลูกลา นี่ลา ลา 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 บาดนี้ ถ้าเป็นแคน G บาดนี้ มันสิถืกลูกใดบาดแคน G มันคนละเสียง มันถืกลูกใด มันสิถืกลูกซอล ถืกลูกซอล ลูกจั่งสิถืกลูกซอลเด้พี่น้องบาดนี้ ลูกจั่งเพิ่นนี่ ซอล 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 ซอลเนาะ ที่จริงมันคันลูกโป้ ลูกเพิ่นเอิ้นว่าลูกจั่งมันสิเป็นเสียงลา ลา ลา แต่ว่าบ่แม่น คันเฮาเอาแคนตัวนี้มา มันสิได้ทดลงมาแล้วมันสิสับสนเวลาเฮาเป่าประสานงานกัน แต่คันแคนเสียงเดียวมันก็บ่เป็นหยัง คันแคนคนละเสียงคือจั่งบ่าวอีสานเป็น G ผู้เพิ่นเป่านำก้นเป็น A สิ โว้ย ไปคนละเรื่องแล้ว ทดจั่งใดก็บ่ลงโตเนาะพี่น้องครับผม ฉะนั้นแล้วเพิ่นจั่ง ส่วนมากเพิ่นสิเอาแคน A ไมเนอร์มาเฮียนเนาะพี่น้องเนาะ เป็นแล้วเฮาก็จั่งมาเป่าเต้าใหม่ เป่าเต้า F ก็ได้ G ก็ได้ หยังก็ได้ เป่าในลายเดียวกัน เพียงแต่ว่าเสียงมันสิคนละขั้นเสียงเนาะ คันเฮาสิมาทดเสียงใส่อยู่หั่นมันก็สิบ่เข้า เวลาเฮาไปเป่าเทียบกับคีย์บอร์ดไปคนละเรื่องนะ บอกเขาว่าคีย์นั่นคีย์นี่ กลุ่มไมเนอร์ กลุ่ม A ไมเนอร์ F ไมเนอร์ นี่สิบ่เข้ากันได้บัดเนาะ มันสิบ่เข้า มันสิไปกลุ่มตั้งแต่เสียงหา เสียงลา เสียงซอลหยัง โอ้ย อยู่ไสมันบ่เข้ากัน มันคนละอันนั้น เพิ่นเอิ้นว่ามันคนละเรื่อง อันเดียวกัน แต่ว่าคนละเรื่องนะพี่น้องครับผม ต้องเข้าใจตามนี้เนาะ แต่ว่าส่วนมากตะกี้บ่าวอีสานก็ยังงงอยู่ ตั้งแต่ลูกเต้าเหล่าหลานเพิ่นไปเฮียนมา เวลามาจับแคน G มา มันก็มาว่าเสียงเก่า ลา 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 โด เร มี หยังว่า มัน ที่จริงมันบ่แม่น มันบ่เข้านะ แต่บ่าวอีสานอยากเว้า เอ๊ะ มันบ่แม่น ไปทด เพิ่นทดมาใส่นะ มันทดมาใส่ บัดมาเป่านี่มันก็บ่แม่น มันก็ไปเป็นเสียงของ G นะ อันนี้เพิ่นทดลงมา แต่ว่าก็เข้าใจอยู่ดอก บ่าวอีสานก็ได้เข้าใจ แต่เพียงแต่ว่าอยาก คันสิให้มันตรงอีหลี มันก็บ่ได้นะพี่น้อง มันต้องเป็นแคน A ไมเนอร์ มันจั่งสิเป็น ดวงใดก็ไปว่าเสียงใดก็ ลา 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 ซอล ลา ซอล ลา ลา มี ลา มี ซอล ลา มี ซอล แม่นบ่ คันมาใส่ G มันก็บ่เข้าแล้ว ก็เป็นอีก เป็นเสียงหนึ่งอีกต่างหากนะพี่น้องครับ อ่ะ เข้าใจตามนั้นเนาะ มื้อนี้สิแนะนำเอาแคน G มาเป่าให้ฟังในบัดนี้พี่น้องเนาะ แคน G ก็ถือว่าเป็นมาเฮียนคือกันแหละ แนะนำก็ได้เนาะ บอกแนะนำ เป่าแคนลายสร้อยนี่ อันนี้ สมมุติว่าพี่น้องว่า สมมุติว่าเป็น A ไมเนอร์ก็แล้วกันนะครับ การเป่าแคนลายสร้อย เฮาก็ปิดนิ้วก้อยเนาะ ปิดนิ้วก้อยด้านซ้าย ลูกที่แปดเด้อพี่น้องเด้อ ลูกที่แปดนะครับ แล้วก็ลูกคู่เพิ่นบัด ลูกคู่ ลูกเสพเพิ่นก็ลูกที่หกนะครับเนาะ ลูกที่หกนะครับ ปิดจั่งซี้เนาะ ลูกแบ็คกราวด์ ลูกจั่ง แล้วก็ลูกคู่เนาะ แล้วก็ทางซ้ายมือ เฮาก็หาคู่มันใส่ เนี่ย เสียงแต่นี่ บ่าวอีสานก็สิบอกบ่ถืก หรือว่ามันถืกลา ถืกซอลหยังบ่ถืก ต้องเอาเสียง เอาบันไดเสียงมาว่ากัน เพราะว่ามันจะบ่ตรงกับคีย์บอร์ดแล้วเนาะ เอาเสียงว่าเอา แต่ นี่คือเป่าแคนทั้งสร้อย แต่แล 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 แต่ แต่ แต่แล แล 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 ายๆ เนาะ นี่แหละ อยู่นี่แหละเนาะ แต่แต่ละแต่แต่แต่ละแต่ละแต่แต่ละแต่แต่ละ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  แต่ละแต่ละแต่แต่ละแต่ละแต่แต่ละแต่แต่ละแต่แต่ละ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  เอาบันไดเสียงว่าเอา บ่ต้องไปว่าตัวลาตัวซอลดอก มันยาก เพราะว่ามันเป็นแคนจีเนาะ หรือสิทดเอามาเป่าใส่ มันกะบ่อันนั้นเนาะครับ มันบ่เข้า ก็เลยเอาแบบว่า ถ้าเป็น A ไมเนอร์ มันจังคล่องตัว ถ้าเป็นพวก G พวก F มันก็ไปอีกแบบหนึ่งเนาะ ฟังสำเนียงเอาก็แล้วกันเนาะ นี่คือการเกริ่นลายสร้อย ลายสร้อยสุดสะแนน เกริ่นมากับบ่ลงศูนย์ แต่ละแต่ละแต่ละแต่แต่ละแต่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 ละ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  เพิ่นเอิ้นว่าลงศูนย์ เนี่ยเนาะ แต่ว่าบัดเทื่อนี้หมอแคนแต่ละหมอนี่บ่คือกันเด้พี่น้อง เกริ่นแคนก็สิบ่คือกัน สังวาสคนละสังวาส แต่ว่าเป่าลายเดียวกันอยู่ เพิ่นเอิ้นว่าลายสุดสะแนน ลายสร้อยสุดสะแนน เป่าอันเดียวกัน แต่ว่าสำเนียงการเป่า สังวาสการเป่าสิไปคนละแนว สิบ่คือกันเนาะครับเนาะ อันนี้เป็นสังวาสของพ่อบ่าวอีสาน นี่ ตะแลตะตะแลตะตะตะแลตะตะแลตะตะแลละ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  ตะแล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 ตะตะแลตะตะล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 ะ นี่คือการเกริ่นเนาะ แต่ว่าคันเฮาเป่าได้คล่องมันแล้ว เฮาลุกไปลุกมาลุกมาไปหลายๆ เทื่อก็ได้เนาะ โอ้ มันได้บักหลายแล้วแต่เฮาสิไปเนาะครับ บ่ต้องไปจำกัดกับตัวโน้ต เอาคล่องมันว่าโลดเนาะ ตะละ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 ตะตะตะละตะละตะละตะตะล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 ะ นี่เอาตามคล่องมันว่า บ่ต้องไปเอาตัวโน้ตเนาะ เฮาสิเป่าไปตามใจ ไปตามจินตนาการของเฮา ว่าง่ายซะไปเนาะ นี่คือหลักการการเป่าแคนลายสร้อยนะครับ ทีนี้มาฟังภาพรวมบัดนี้เนาะ เวลาเฮาเกริ่น บ่าวอีสานสิเป่าช้าๆ เนาะ เพื่อเพิ่นฟัง นี่คือเฮาลงศูนย์จน ตะละแล่น ตะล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 ะแล่น ตะละละละ นี่คือเป็นการเตรียมตัว ว่าง่ายๆ ซะ ก็จะเป็นการขี่รถขี่เรือ หรือว่าสิเป็นอันนั้นนี่ เป็นการเตรียมตัวเนาะ เนี่ย บัดนี้เฮาก็ย้ายก็ขึ้นอินโทรมันซะก่อน ย้าย นี่คืออินโทรเด้ อินโทรว่าทันเป็นลายไปอยู่ ยังเป็นอินโทร หลังจากเกริ่นมาแล้วเนาะ วมา ก็งัวมาขึ้นอินโทร แล่นตาละแลละแลละแล่นตาละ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  แล่นตาละแลละแลละแล่นตาละแลละแลละแล่นตาละแลละแลละแล่นตาละดีแดละแล่นตาละแล่นตาละแล่นตา ก็ไปประมาณนี้พี่น้องเนาะ ไปเป็นฆ้อง ไปเป็นทำนองเนาะ เอาไปเป็นทำนอง บ่ต้องไปเป็นตัวโน้ต คือให้จื่อบรรทัดฐานเสียงเอาไว้ หรือว่าพี่น้องเฮาเอาจั่งซี้ก็แล้วกันเนาะครับ ในใจเฮาคิดว่าสิเป่าทั้งสอย เฮาก็ฮ่ำเอาก็ได้ ตันแล่นตันแล่นตันแล่นตันอาทิตันแล่นตันอาแล่นตันแล่นตัน เฮาก็จั่งมาเป่าไปนำฆ้องเฮาเว้านี่เนาะ เพียงแต่ว่าคันมันเป่าไปบ่ได้อีหลีแล้ว เฮาก็มาเขียนเป็นตัวโน้ตก็ได้ เขียนเป็นตัวโน้ต ตัวโน้ตนี่แหละของโด เร มี ฟา ซอลนี่แหละเนาะ เขียนไปทีละตัว เป่าเป็นทีละตัว ตัวเนาะ บ่าวอีสานก็เฮ็ดให้ได้อยู่เนาะ แต่ว่าที่จริงคันมันง่ายอีหลี แบบเอามันง่ายๆ บ่ได้เป็นยุ่งยากนี่ คือฟังเสียง ฟังสำเนียงเอาง่ายที่สุด คือจั่งเฮาร้องรำทำเพลง ร้องนำ ร้องคาราโอเกะจั่งซี้ เฮาฟังบรรทัดฐานเขาเจ้าไว้ เฮาก็ร้องไปตามนั้น สิง่ายขึ้นเนาะ นี่คือการเป่าแคนแบบลัด เพิ่นเอิ้นว่าแบบโน้ตลัด โน้ตง่าย โน้ตอีสานเนาะ นี่คือทั้งสอยเนาะ บัดนี้การเป่าก็คือกันนั่นล่ะ เป่าก็การใส่ลมใส่ก็คือกัน เอาปลายลิ้นว่าให้มันเป็นเขบ็ด ให้มันลมมันตัด เพิ่นเอิ้นว่าลมมันตัดเนาะพี่น้องเนาะ อันนี้คือการเป่าลายสอย คันเฮาเป็นเต้าหนึ่ง เต้าสอง เต้าสาม มันก็เป็นแล้วเนาะ ความเคยชิน ความอิหยังเพิ่นเอิ้นว่า เฮาเป่าดูๆ นี่มันก็ไปโดยอัตโนมัตินะพี่น้องเฮา ฉะนั้นแล้ว ผู้ใดใจมักเนาะ ใจมัก อันดับแรกพื้นฐานก็ฟังอยู่ในอันนี้ของบ่าวอีสานซะก่อนเนาะ ฟังแล้วเฮาจั่งค่อยๆ เป่า ไปเป่าไปหยังนำเนาะครับ ไปเทื่อละเคส เทื่อละวรรค เทื่อละตอนประมาณนี้เนาะ อย่างก็คือกันนี่บัดนี้อวยมาทั้งไมเนอร์ บัดทั้งไมเนอร์คือทั้งยาวใหญ่ทั้งรองอิหยังประมาณนั้นเนาะ ก็คือตัดคือติดคือเก่า คือบ่าวอีสานบอกว่าเนาะ เพราะว่ามันเป็นเป่าแนวเดียวกัน เพียงแต่แค่คนละคีย์ซื่อๆ นะพี่น้อง เฮาก็ปิด สาระแนวปิดบัดเท่านี้ ปิดลูกนิ้วก้อย เฮาสิเป่าทั้งลายใหญ่ เพิ่นเอิ้นว่ารองลายใหญ่ซะเนาะ รองลายใหญ่เป็นแคนจีไมเนอร์เนาะ ก็คือกัน ติดด้านขวามือนะ นิ้วก้อยกับลูกเจ็ดลูกแปดนะครับ ลูกที่เจ็ดลูกที่แปด เอาอันนี้กระดาษกาวย่นนี่มาติดเนาะ พี่น้องเฮาจะไปแกะขี้สูด มันสิเสียรูปทรงนะครับเนาะ เสียรูปทรงแคนมันสิฟ้าวเพิ่นว่า เฮาซื้อกระดาษย่นมันมาติดเอาแนวนี้นะครับ เนี่ย ติดแบบนี้เนาะ มันยังมีข้างนี่ มันยังงันนี่ มันงันกัน มันเถียงกันเอาออกเพิ่นนี่เนาะ เพราะว่าสิเป่าเป็นลายรอง ลายรองทางใหญ่ รองทางใหญ่ ลองฟังเบิ่งเนาะ ฟังเป็นพอได้เป็นแนวทางพี่น้องเนาะ เนี่ย ปิดให้มันดีๆ มันจั่งสิเสียงกลมกล่อม คันซั่นมันเสียงบ่กลมกล่อม มันสิบ่เข้ากัน ก็ลงเฮือนกับแคนเอเฮานั่นล่ะเนาะ กลุ่มมันก็นิ้วกลางลูกที่สี่ด้านขวา เข้าแปะเข้าไปนะ ลูกที่สี่ด้านขวา นิ้วกลางลูกที่สี่ด้านซ้าย หนึ่ง สอง สาม สี่ นี่ เพิ่นเอิ้นว่ากลุ่มของเพิ่นเนาะ เดี๋ยวเพิ่นเอิ้นว่ารองทางใหญ่ แต่ว่าแคนมันเสียงมันบ่อยาก มันจะเพี้ยนๆ แหน่อยู่พี่น้อง มันบ่เข้ากัน เพราะว่าแคนลูกมันอาจจะนั่นเนาะ บ่าวอีสานก็มันโดนแล้ว หลายปีแล้วนี่ ต ตั้งแต่ พ.ศ. 2547 พี่น้องตัดมาเนาะ ผู้ลางคนหมอลำผู้ลางคน โอ้ย เปลี่ยนใหม่ได้แล้ว แคนเจ้า ว่าซั่น เอาไปเฮ็ดพิพิธภัณฑ์ซะ ซุมนี่ ว่าซั่นว่า โอ้ย เสียงยังแจ๋วอยู่เนาะ เพียงแต่ว่าบางทีก็บ่เข้ากัน เฮาก็ค่อยแต่งเอาเนาะ เพิ่นเอิ้นว่าลายไมเนอร์เนาะ เอาลองโยนเบิ่งว่า ลองโยนเบิ่ง เอาไปทั้งเต้ย หรือว่าทั้งหยังนี่ โยนเนาะพี่น้อง ฟังเอาสำเนียงเด้อพี่น้องเด้อ ฟังเอาสำเนียง เอาเสียงบรรทัดฐานเป็นบรรทัดฐานไว้เนาะ อ้าว นี่คือเต้ย เต้ยพื้นฐานของมันอยู่นี่แหละ บ่ไปไสเนาะพี่น้องครับ ผู้ใดเป่าก็บ่วนอยู่นำนี่แหละ แต่เพียงแต่ว่าสิแตกต่างกันในแต่สังวาสเนาะ การ เพิ่นเอิ้นว่าการอิหยังล่ะ การผิว การอิหยังของแคนของ มันเป็นเอกลักษณ์ไผเอกลักษณ์เพิ่น ตัวนี้เฮาบ่ต้องไปยึดเนาะ บ่ต้องไปยึด เป่าไปแนวใดก็ได้เนาะ ตาม เพิ่นเอิ้นว่าตามอารมณ์ของหัวใจเนาะพี่น้อง ตันเต้นเต้นตัน แล่นตะละแลละดีละแล่นตันแลแต่ตะตะแล่น แล่นตาดีดีเล่นตาดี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 ตัน นี่คือลายเต้ยเนาะ ลายเต้ยมันเท่าใดนี่ 21 นาทีบ่ 21 นาทีเนาะ เนาะ อ่ะ นี่คือมาแนะนำเนาะพี่น้อง แนะนำ เพราะว่าก็บ่ได้เข้ารายการสอนเป่าแคน แนะนำเป่าแคนโดนแล้วเนาะ มีแต่เอาคลิปนี้อื่นลงไป เอฟซีเพิ่นก็ว่า โอ้ย หายไปไสเนาะ มันค้างโคกเทะเลออยู่ เพิ่นว่าเป่าได้ฮอดหั้นฮอดนี่ มันลืมแล้ว ลางเทื่อก็ได้ ลาวว่าเนาะ เขามาเบิ่งแต่คลิปเก่าแล้ว ลาวว่ามื้อใดสิเข้ามาจักเทื่อเนาะ บ่าวสารก็เลยได้เข้ามาเฮ็ดเป็นคลิปมาย้อนอีก มาย้อนเป่าย้อนให้เพิ่นฟังเนาะ ให้เพิ่นฟัง เพราะว่าเฮาสิได้มาทวนความจำนะพี่น้องครับ ทวนความจำให้มีความจื่อได้เนาะ จื่อได้ว่าเป่าไปจั่งใด ลางเทื่อมันก็หลงเด้ ลางเทื่อเว้าไปโดนๆมามันก็หลงนะพี่น้องครับผม จั่งซั้นละจั่งมาแนะนำมาย้ำมาให้พี่น้องเฮาได้เบิ่งฟังกันเนาะครับ นี่คือการแนะนำการเป่าแคน ถึงแม้ว่าสิเป็นคนละคีย์ก็บ่เป็นหยังดอกเนาะ ฟังให้มันเป็นสำเนียง ให้มันได้สำเนียงเพิ่นว่าเนาะพี่น้องเนาะ บาดนี้แคน คันสิเว้าใส่แคนนี่เนาะพี่น้อง คันเฮาสิเฮียนอีหลี สิเฮียนเป่าอีหลีก็ให้พี่น้องเฮาสั่งตัดนะครับผม สั่งตัด เพราะว่ามันจั่งสิได้ เสียงมันจั่งสิจวดจ้าดดีเนาะ คันแคนเฮาไปซื้อแคนตลาดเนี่ย เป่านี่มันบ่ชวนเด้พี่น้อง มันบ่ชวน เป่ามา เป่าไปเป่ามาขี้คร้านบัดนี้ เสียงสิวอๆ แวๆ โวเวไปเนาะ เป่าวันพอข้าวโวเวเนาะ แม้ถึงว่าแม้ว่าจะแพง จะแพงแหน่ บางประมาณ 1,400 1,500 อย่างนี้ คือแคนตลาดนี่ เฮาก็ยังสู้เฮาตัดบ่ได้พี่น้อง ตัดนี่ราคาเริ่มต้นอยู่ประมาณ 3,000 บาทขึ้นเนาะพี่น้องเนาะ คือแคนตัดนะครับ แคนตัดดินเงินนี่แหละเนาะ แบบว่าราคาตั้งแต่ 3,000 ขึ้นไปเนาะ 3,000 4,000 5,000 6,000 7,000 8,000 ฮอด 8,000 เด้พี่น้อง บ่แม่นธรรมดาเนาะ แคนคู่มื้อนี่บ่แม่นธรรมดาเด้เนาะ เพราะว่าคันของช่างอันนั้นอีหลีร้อน เพิ่นชุบเงิน ตีรีดเงินคักๆ ลงยางปีคักๆ นี่ โอ้ย 7,000 8,000 พุ้นล่ะเนาะ แคนจวด คือของบริษัทมันสิมีอยู่เต้าหนึ่งแคนจวดเนาะ บ่ได้เอามานำ เสียงนี่ย่อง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  จับเขาสิเป่าไปด้วยกัน เป่าจั่วเลย มันคือจั่งมันเป็นแล้วจั่งซี้เนาะพี่น้อง เพิ่นเรียกว่ามันชวนเป่าเนาะ มันชวนเป่านะครับผม อ้าว คันเอฟซีเฮาหรือว่าลูกศิษย์ลูกหาเพิ่นจั่งใดกะคอมเมนต์มาเนาะ ว่าอยากให้เป่า อยากให้แนะนำทางใดแหน่เนาะ ลายแคนมันเป่าได้หลายทางไงพี่น้อง แต่ว่าบ่าวอีสานอยากให้เป็นลายพื้นฐานซะก่อน ลายพื้นฐานคือ ทั้งสร้อย ทั้งลอง ทั้งเต้ยเนาะ เต้ยพม่า เต้ยโขง หรือว่าสิเป็นทางต้นฉบับมันนี่ แคนสีพันดอน แคนคอนสวรรค์ ลำผู้ไทยเนาะ ลำผู้ไทย อิหยังประมาณเนี่ย ซุมนั้นเฮาจั่งมาเสริมใส่เนาะ ลำผู้ไทย เป็นลำทั้งหวาย ลำอิหยัง เป็นเพลงสามช่า อิหยังก็ว่าไปเนาะ หรือว่าทั้งต่างๆ มันจะได้เบิดแหละพี่น้อง เบิดสุดท้ายมันไปของมันอัตโนมัติเองเพิ่นว่าเนาะ อันนี้ก็มาแนะนำนะครับ ผมมาแนะนำให้ลูกเต้าเหล่าหลาน หรือว่าลูกศิษย์ลูกหา หรือว่าพ่อแม่พี่น้องเฮาผู้เพิ่นมักเนาะ มักเป่า เพิ่นว่ามักเป่า อันนี้แคนบ่าวอีสานนี่มีอยู่เจ็ดเต้าเนาะ เจ็ดเต้าก็สิมี เริ่มตั้งแต่แคน 11 แคน 11 ครึ่ง แล้วก็มาแคน 10 เนาะพี่น้อง อันนี้เว้าตามภาษาหมอแคนเพิ่นเว้ามาเนาะ ผู้เพิ่นตัดแคน ผู้สร้างแคนเนาะ แคนเท่านั้น แคนเท่านี้เพิ่นเอิ้น แต่ว่าบ่าวอีสานเอิ้นเป็นคีย์เอาพี่น้องเนาะ จะมีคีย์อันนี้ คีย์ลายใหญ่นี่สิออก E ไมเนอร์นี่เนาะ E ไมเนอร์นะครับ แคนลาย แคนใหญ่เนาะ E ไมเนอร์ คันเฮามาเป่าเป็นลายน้อย มันก็จะมาถืกอิหยังล่ะ ถืก A ไมเนอร์ อิหยังประมาณนี้ล่ะเนาะครับผม ตามคีย์ตามหยัง เฮ็ดเพื่อไว้ศิลปินเพิ่นมา บางคนก็เสียงน้อย บางคนเสียงใหญ่ เสียงต่ำสูง ทำมาให้มันครบไว้ เพราะว่าได้ใส่เบิดซุเต้าเด้อพี่น้อง ได้ใส่เบิดซุเต้าเนาะ บางคนเพิ่นถามเข้ามา แคนมันเป่าได้จักทางบ่าวอีสาน ว่าซั่น เป่าได้หลายทางเนาะ แต่ว่าแคนตัวหนึ่งก็มีอยู่สองคีย์ หรือว่าสิมีอยู่สี่คีย์ประมาณนั้น ถ้าเป็นเมเจอร์ก็สอง ไมเนอร์ก็สองสิเนาะ คือลายน้อยลายใหญ่ทั้งลองสิ ทั้งสร้อยก็สร้อยสุดสายแนนใหญ่ สร้อยโพธิ์ทราย หรือว่าสร้อยติดสูดจั่งซี้เนาะพี่น้องครับผม มันสิเป่าได้หลายทางเนาะ แต่ว่าคีย์เพิ่นก็ เพราะว่ามันเป็นแคน 16 ลูกเนาะ แคนด้านละแปด ก็ยังไคอยู่ แต่กี้สิมีแคนหกลูกก็มีได้ติดเกิน แต่กี้เนาะ ข้างละสาม หกลูก เจ็ดลูกเนาะ ออกคู่มื้อเพิ่นก็ตัดมาอยู่ในช่วงของแปดลูก บัดทีนี้เพิ่นตัดมาเนาะ แปดลูกก็พอดีละ สองข้างก็เป็น 16 นะพี่น้องครับ อ่ะ ขอบคุณ ขอบคุณที่เพิ่นคอยติดตามเนาะ บ่ว่าสิทั้งกำฝ่ายไทยแลนด์ หรือว่าต่างประเทศ หรือว่าบ่สิเป็นทั้งพี่น้องเฮา ทั้ง สปป ลาว ทั้งเวียดนามเหนือ เวียดนามกลาง จีนสิบสองปันนา หรือว่าทั้งทั่วโลกโซเชียล เราจะไปเนาะพี่น้อง โลกโซเชียล เพราะว่าแฟนรายการบ่าวอีสานเพิ่นก็ติดตามมาหลายคือกันเนาะ ก็จั่งขอขอบคุณขอบคุณที่เพิ่นเข้ามาให้กำลังแรงใจนะครับ ทางช่องบ่าวอีสานพินแคน เป็นรายการมรดกตกทอดสืบ เอามาแบ่งมาปันสืบทอดต่อมา เพิ่นว่ามาแบ่งปันเสียงพิณเสียงแคน เสียงร้องเสียงลำอิหยังต่างๆ เนาะ มาโฮมกันอะหยะอยู่นี่พี่น้องครับผมเนาะ คอยติดตาม เอาผู้ใดอยากฟังเป็นยาวๆ นี่ก็เฮาก็คลิกเข้ามาฟังเอาเนาะ ในช่องบ่าวอีสานพินแคน ส่วนมากยามเป่านี่เพิ่นก็สิติติงมาอยู่ว่าเป็นหยังคือสั้นแท้ว่าซั่น เป่าคราวเดียวบ่ทันฟัง หากะสิโยใส่แล้วจบแล้ว อันนั้นมันเป็นรายการของแพลตฟอร์ม YouTube เพิ่นเอิ้นว่าเป็นช็อตนะพี่น้องเนาะ ช็อตมันสิสั้นๆ เนาะ หันใจนำบ่ทันดอก ประมาณนาทีเศษๆ นี่แหละเนาะ แต่ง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  เขาเดียวก็ไปแล้วเนาะ อันนี้เพิ่นเอิ้นว่าช็อต แพลตฟอร์มของช็อต เพราะว่าเพิ่นเฮ็ดมาให้เฮาสร้างรายได้ มันมีหลายแบบหลายแพลตฟอร์มตัวพี่น้องเนาะ คือกันกับทางเฟซคือกันแหละ ทางเฟซ ทางรีล ทางครีเอเตอร์นี่ก็ โอ้ย คือกันนะ หากะสิฟ้อนใส่แหน่ แต่ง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 ไปเบิดแล้ว พอเยาะเยาะแยะอิหยังล่ะเนาะ คันพี่น้องอยากฟังเป็นลายอีหลีแล้วก็คลิกเข้าไปเบิ่งเอา เพราะว่ามันก็มีอยู่ มีหลายแบบ หลายแนว เฮ็ดไว้เพื่อ เพราะว่าเฮ็ดตาม ลางเทื่อก็เฮ็ดตามโปรแกรมเพิ่น เฮ็ดตามแพลตฟอร์มเพิ่นเนาะพี่น้อง เพิ่นมีหยังก็เฮ็ดมา เพราะว่าเปิดให้เฮาสร้างรายได้ เฮาก็เป่าไปเบิดซุอันซุลายแหละ เพราะว่าคู่มื้อนี้แฟนๆ รายการ บ่ว่าพี่น้องเฮามุมใดมุมใดเนาะพี่น้อง ก็ต้องใช้โทรศัพท์เป็นพิเศษแหละ เพิ่นว่าขาดบ่ได้นะพี่น้อง ขาดบ่ได้ เพราะว่าเป็นหูแก้วตาทิพย์อยู่ในหั่นเนาะครับผม อ่ะ มาเว้าสู่กันฟังเนาะ มื้อนี้ก็แนะนำเสียงแคนไปแล้ว ก็ถือว่าเป็นมาแบ่งปันเนาะพี่น้อง มาแบ่งปันเนาะครับผม เอา มีหยังก็คอมเมนต์เข้ามาก็แล้วกันเนาะ คอมเมนต์เข้ามา บ่าวอีสานก็สิจัดให้เนาะครับ ตามนั้น แล้วก็คลิปนี้ก็คงสิเอาไว้ส่ำนี้ก่อนก็แล้วกันเนาะ จั่งพ้อกันในคลิปต่อไปเนาะ เป็นช็อตเป็นช็อต เป็นคลิปเป็นคลิปไปเนาะพี่น้องครับผม ลายนั้นลายนี้ก็ว่าไปแล้ว บ่าวอีสานเป่าปะไว้หลายดอก บางคนเพิ่นว่า โอ้ย บ่าวอีสานเอ้ย ว่าซั่น เป่าแคนลายเลาะบ้านน่ะนะ ลายลงคลองเลาะบ้าน หาเล่นสาวยามค่ำน่ะ แต่ก่อนสมัยแต่กี้ลำ แต่สมัยผู้สาวตำข้าวตำน้ำ ผู้สาวเข็นฝ้าย เพิ่นเป่าให้ฟังแหน่ว่าซั่นเนาะ บ่าวอีสานก็เป่าลงช็อตอยู่ แต่ว่ามันบ่ยาวนะพี่น้อง ประมาณนาที เดี๋ยวสิเอาลงในช่องนี่ล่ะ ให้มันเต็มๆ เป่าไว้ให้เพิ่นฟังเนาะ ลายเลาะบ้าน ไปหาเที่ยวหาเล่นผู้สาวเนาะพี่น้องเนาะ ผู้สาวตำข้าว เฮาก็เป่าแคนดีดพิณไป ตืดตึงตืดตืดตึงตืดตึงตืดตึงตึงตืดตึง แคนก็ลันแจลันแจจันแจลันจันลันแจจะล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 ัน แต่ลันแต่แต่ลันแต่ตันแตน ถ้าอ้ายแน่ ถ้าอ้ายแน่ สาวเอ้ย คันบ่เจ้าบ่ถ้า ไผสิถ้าล่ะผู้สาวเนาะ ซั่นตัวเพิ่นว่า แต่สมัยก่อน เอาส่ำนี้ก่อนพี่น้องเนาะ พ้อกันในคลิปต่อไป คลิปนี้ไว้ส่ำนี้ก่อน ขอให้พี่น้องเฮา สำหรับแฟนๆ FC ทุกท่านทุกคน จงมีแต่ความสุขความเจริญเนาะครับ ทำมาค้าขึ้น เฮ็ดหยังก็สมความปรารถนา อายุมั่นขวัญยืน สุขภาพร่างกายแข็งแรงครับ สวัสดีครับ พี่น้องเฮา